หลังจากกินข้าวแล้วพี่น้อง ก็พากันมานั่งเล่นเซาเมื่อยอยู่ฮ่มเนาะ ซุมแซว อลิสออกมาเล่นนาเด้อพี่น้องมื้อนี้ จ๊ะเอ๋ เฮ้ย สบายดี สบายดีแล้ว สบายดี บ่สนแล้ว บ่สนกล้องแล้วบาดนี้ สบาย สวัสดีแล้วลูก สบายดีดู สบายดี อันนี้หวาน ยิ้มหวานแล้ว บ่สนนี่แหละ ได้ เขาอยากได้หยังเลย เฮ้ย บ่ได้ยอม ว้า อยากได้อะไรนะว่าย่างเข้ามา ย่างเข้ามา โอ้ย โอ้ย ว่าสิเอาได้ โอ้ย ไปสิเอาได้เด้ พากันนั่งเล่นอยู่ในเตียงนี่พี่น้อง ฮ่มไม้ มันเย็นเด้ ตายอื้อโลดเย็น นอนเล่นในฮ่มไม้เย็น สบายดีเด้อพี่น้อง สบายดีรอบบ่ายเนาะ แล้วแล้วนาเฮากันยังเหลือแต่ถงสุดท้ายอยู่พุ้นแหละ นาสะลอย บ่มีน้ำดำ เจอโลด เจอโลด ใหญ่ไวไปเอาผัวเด้อ เอ้ย แห้งนะ มีตัวใหญ่ ใหญ่ไว้ มีเห็นแต่ให้เอาแต่ผัว เออ เอาผัวแม่นสิสบายแฮงกระทุกข์ บ่เห็นว่าสาวพรเว้านะ โอ้ คือว่าเอาผัวมันสบายแล้วก็เลยเอาลูก เออ เป็นแนวใดบัดนี้ เอาลองเบิ่ง เอาว่าสินี้มันว่าบ่ได้เอา บ่รวยมันว่า ไปเคยเอาผัวเลยรวยนะ บอกคันบ่หานะบ่ บ่หานั่นไหนเลย อ่ะ เอานั่นนะ ไม่เอา เอานี่ มันออกมามื้อหน้าให้จะเล่นเลยใจ วันนี้บ่ให้ เก็บเอา หมอเก็บ เก็บเอา อ่ะ นี่ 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 ออกมามื้อน่ะให้ กลางคืนบ่อยากอยู่ กลางเว็นน่ะบ่ให้ เอานี่ เอา อยู่กับไผก็ได้ มีแนวเล่น ก็ได้มีแนวเล่น อยู่กับไผก็ได้ สะแห้งสิเมือมื้อใดนาแล้วแหละ มื้ออื่นบ่ เดี๋ยวจะพัน เดี๋ยว 2 ล้าน นางได้หลายกว่าหมู่ ได้ 2 ล้านกว่า พูน คนอื่นนะเขาบ่ได้ฮอดล้าน ตัวล้านกว่า เขียนเป็นเดี๋ยวว่า เขียนเป็น เขียนเป็นเดี๋ยวว่า เออ เป็น เออ หลาย มา 8 มื้อ โลกาเมาแถวว่าจนได้เงินหลายกว่าหมู่พี่น้อง ถ้าดำนามันได้รายวันนี่ เบิ่งดูนะเจ้า เบิ่งขึ้นไป อยากได้นำเขานะเฮ้ย เรื่องมันหนาอยู่ได้ เอาบ่ให้เพิ่นไปจับปีกจับปีก ในไวเด้อ สรุปมื้ออื่นสะแห้งเมือพี่น้อง โอ้ย บ่ได้เมือหรอก มื้ออื่นมืดฝนแล้ว เอาฝน ยังน้อยเหี่ยวบ่แม่ ใครเดี๋ยวมันจะได้ มันหายแล้วป่ะนี่ มันหาย บ่ คันยั่วมาแล้ว มันอยากได้แล้วบ่ให้มัน มันหาย ห้องกะกะ คันฝนตกก็บ่ได้เมือแล้ว สะแห้งมื้ออื่น มื้อแลงคันฝนตก เห็นอยู่ คันฝนตกแล้วมื้ออื่นน่ะบ่ได้เมือ ไปดำนาท่งนั่นให้แล้ว แต่ว่าดำประมาณมื้อหนึ่งอะ คนหลาย นา 10 กว่าไร่แม่นบ่ ไปใช้ลูก นา 10 กว่าไร่ มันอ่อน โอ้ย เสียหอยเนี่ย นาอยู่พุ้นน่ะ 10 กว่าไร่เด้อพี่น้อง ดำ เฮาดำปีนั่นน่ะ ดำมื้อหนึ่งกับครึ่งมื้อ เฉพาะเฮาดำเองเด้อ คันหลายคนอันนี้ก็มื้อเดียวเท่านั้นเนาะ เฮ้ย นอนคือยายบัดนี้ ว่าบ่ลูก นอน แล้วบ่มีแนวนี้จับ เด้อบ่ลูกเด้อ นอนเด้อลูกเด้อ นี่ กราบ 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 เมือจักโมงมื้ออื่นนะแห้ง 6 โมง 6 โมง มันบ่กินข้าวกินน้ำได้วันละ 6 โมงแล้ว มันสิเมือ 6 โมงแล้ว มันหากระแจ้งได้แห้ง สิบ่กินข้าวบ่ เขาแล้วดำนาเขาอีกนอนตื่นสวยๆแล้ววะ ตัวสิกินข้าวบ่ ปีที่แล้วนี่กลับจักโมง เป็น 9 โมง 10 โมง 10 โมง 9 โมงปลาย 10 โมง แต่เช้าแล้วเพื่อไปฮอด บ่ 7 โมงให้ออกเนาะ จะกินข้าวกินน้ำเนาะ ให้เมืออย่างหน่อย กินข้าวแล้ว 7 โมงนี่ได้ออก 7 โมง 7 โมง 9 โมงนี่ฮอด มื้อรถสองคันพี่น้อง 3 ชั่วโมง 7 ละ 8 9 เออ ประมาณ 2 ชั่วโมง ก็บ่ไกลปานใดดอก นั่นรถโดยสารออก 9 โมง มาฮอดพีจักโมง บ่ายผู้ใดจะมา คนบ่อยู่ซื่อๆ บ่ มาฮอดพีจักโมง รถโดยสารออก 9 โมงเลยมื้อน่ะ เรื่องเลย 11 เที่ยงเฮ้ย แล้วเขามาถ่ายในปากซองกับบักเฮิง เออ 11 โมงเลย เพื่อซื้อเครื่องซื้อของมาจะเที่ยง ติดบริการจะเช้าเลยหน่อย แม่นเลย เออ 2 ชั่วโมง 9 โมง 10 11 เนี่ย 2 ชั่วโมงกัน อันนี้คันออก 7 โมงกับ 9 โมงก็ฮอด มาทางโค้งเลยว่า ทางโค้ง ทางเมืองชล นี่ก็สิไปทางเมืองชลนั่นแหละ มันไปบ่ได้ดอกทางนี้ ทางแก่งกอกนะ ออกแก่งกอก ทางเขา แต่ว่าเขาทางนั้น แต่ว่าเขามาทางลาดอยู่ เขามาทางม่วงไพรขึ้นมาออก มา เออ มาจากม่วงไพร ลัดทางปากซองบ่ได้ มันไปจากม่วงไพร ไอ้ซีนน่ะนะ เราฮู้จักทางอยู่แล้วว่ะ ข้อยนี่ฮู้จักทางลัดออกใส่แก่งกอกนะ ม่วงไพรนั่น เออ เขาลัดมาทางนั้นได้สองแถวเขาน่ะ ทางแหวนน่ะนะ ทางแหวนธาตุโพน ใกล้ทางแหวนธาตุโพนนั่น แม่นแล้ววะ ไปบ่ได้เด้อ ทางมันเปื้อนยามฝนนะ เขานำบ่ได้มาทางนั้นใด เขาออกมาจากม่วงไพรแล้วออกมาทางละหาโคกนี่ใด เขาออกมา โคก ออกมาจากปั๊มน้ำมันเลย เออ เต้ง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  มันมีทางเดียว มันบ่ได้มีอะไร เคยเข้าแต่ เอาขี้ลูกเลย เคยไปเทื่อหนึ่งอะ จำบ่ได้ มันบ่ได้มีอะไรแยก แยกเดียวนั่นมาเลย ตรงมาเลย ตรงมาเลย นี่เด้ คนจื่อทาง คนจักทางกันนี่ โอ้ ขนาดปีกายเนาะ เพราะว่าเขาบ่เคยมา ไปทางกบกันเรียกทางเดียว เคยมา เคยมา แล้วทางหอดมุม ไหนดิ ก็อยากนอนบ่ ปิดใช่บ่ สัมภาษณ์ลูกผู้ชายบ่ นั่นน่ะ อีแม่นายบ่ ลัดออกไปแก่งกอกบ่ ไปกอก นี่นะ นี่ไปทางนี้ก็ได้ นี่หม่องโคกในบ้านหยังเลย บ้านนายูงไปนั่น ออกไปบ้านไอ้ทางห้วยทรายนี่ก็ได้ ในบ้านนั้นไปอีหยังนี่ หัวปอก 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 จุข่อยเคยไปประจำอยู่ ไปทางนั้น แต่ว่ามันมีแต่ครัวนี่แหละ มาแต่แก่งกอกมีแต่ครัว ครัว แล้วมันก็ขึ้นตามทางนะ ทาง เออ ตัดได้ ก็ชุเจ้ามาทางนี้แล้ว มาทางอันคำสีดา ออกมาใส่บ้านห้วยทราย ชุเจ้าออกมานั่น ลงมาตามนี้ มีแต่ครัว มีแต่ครัวนั่นแหละ เออ ครัวหลายๆ นั่น บ่ได้ทางเขาดีใด เอ้ย เอ้ย ขอหัวเจ้าของกงลูก เล่นกับไผน่ะ นอนเล่นหยังน่ะ โอ้ย จะนอนนำไผ นั่นแม่นาย เอ้า อยากลุกขึ้น อยากลุกขึ้น นักวิชา เราหายเด้อ แบบว่าไงวะ เอาละ ตุ้มแหน่ เกิดเห็นเนี่ยนะเนาะ ตุ้มแหน่ ลูกบ่ได้ แหน่ แหน่ ปีหน้านี่ก็แล่นดงๆ แล้วนี่ เอ้ย ปีหน้านี่มันยากนะ ยามมาปีหน้าซ้ำสิไป 6 เดือนปลายเลยเนี่ย ฮอด 9 เดือน 10 เดือนนี่ก็ย่างแล้วเนาะ 9 เดือนถือแจ็บอีกแล้ว เริ่มย่าง ซักยาอีกแล้วลูก บ่แม่น 10 เดือนผู้บ่คือว่า 9 เดือน 10 เดือน ฟ้าถ้าคุณเปิดฝนมัน เขาลงให้แห้งเลย แล้วก็ไปดำนาต่อเพิ่นเนี่ย เออ ดำนาต่อ ว่าบริสุทธิ์เมื่อกี้ตกลงบริสุทธิ์ จักฝนตกแล้วบ่ได้เมือส่ง ดำนาต่อ บอกเขา บ่ได้ว่าแต่ดำนา มันสิเปื้อน ดำนาอีกแล้ว อ๋อ มื้ออื่นฝนสิตกแฮงนี่ค่ะว่ะ คันฝนตกแฮงไปส่งฮอดเซ ฮอดเซส่ง ฝนตกแฮงก็บ่เมือส่ง ดำนาก่อนแล้วจั่งสิเมือส่ง เดี๋ยวไปยังเมือส่งฮอดบ้านก็ส่งฮอดเซ เซซ้าย สิเมือแล้วก็ลอยขวบ ลอยขวบเมือบ่ เจ้าก็แบกกระสอบก้าลอยเลย ไปขุดเอานะแม่ ทุนพี่น้อง คนงานกำลังเตรียมมันชุดเสื้อผ้าเมืออยู่ ขุด ขุดแล้วก็ใส่ถุงยาง เตรียมชุดเสื้อผ้าเมือข้างแน่ มื้ออื่นมา มื้อแลงมาฝนเท่งมา อ้าว แล้ว เก็บค่ะ เขาเฮ็ดตัดสั่นเลย บ่ มื้ออื่นเจ้ากะเว้แห่งกะเว้นี่ บัดผ้า บัดเจ้าสิเวลาไปขุด มื้อนี้นะว่างเบิดมื้อไปขุดเอา ใส่ท้องส่ง เจ้าอยากไป บ่เลยไปใส่ เขาตำนี่ เขาบ่ตำลายซ้อน เขาตำลายยาง ก็สิพาไปเบิ่งน้องหลวง น้องแวน น้องหวี น้องหวี น้องแวน อ้า เผื่อสิฮอดน้องแวน อันน้อง ได้เบิ่งตัวน้องหลวง น้องแวนอยู่ตรงนี้เลย อยู่ทางสะคอนชายหนอง น้อง บ่เคยเห็นเขาปัดช่องคอนข่อยนะ อยู่ใกล้ตีแม่แล้วไป ไปแต่ละห้าแหละ บางสินค้าแหละ จูงควายใหญ่ไปเลย จูงควายใหญ่ไป ขี่เที่ยวไปละหา ไปเซน เขาบ่ได้ไป ไปข้าวย่างเที่ยวไปละหาตะกี้ งานมาแล้วบ่แม่นสิ ฝนสิตกอีหลีเลยเนี่ย มืดดำมาก คุณ ครึ้มฝนมาละคุณ มื้อแลงนี่เจ้าเตรียมลุ้นรถแห้ง คันบ่ตกก็คือได้เมือ แห้ง ไปจุดธูปไว้แล้ว สาธุ ฝนอย่าตก สิได้เมือ พากันนอนเล่นหนังเล่นอยู่เนี่ยพี่น้อง แห้งจะได้เท่าไหร่ แห้งจะได้จักล้านก็ 2 ล้านปลาย เงินบาทก็ประมาณ 3,000 กว่าบาท 4,000 นี่แหละ เราลกกะพี่น้องคนดำนะได้คนละฮอดล้านอยู่ ล้านปลาย รวมเบิดเบิด 8 ล้านกว่าพี่น้อง 8 ล้านกว่าก็ประมาณ 12,000 นี่แหละพี่น้อง ประมาณ 12,000 ประมาณ 12,000 บาทนี่แหละ เงิน 8 ล้านกว่าเนาะ ปีนี้เบิดอยู่ 8 ล้านกว่าเนาะ จ้างคนดำนาลกกะ อลิชิบ่ มื้ออื่นเช้าพุ้นแหละพี่น้อง เมือส่งสาวแห้งเนาะ อยู่บ้านบัวหลวงบ่ ชื่อบ้าน หนองบัวหลวง อ๋อ บัวตะนูน หนองบัวหลวง ชนบุรี แขวงสะหวันนะเขต บ่แม่นขาบ่ หนองบัวหลวง บ่แม่น คือได้ยินเขามาขอเขาคือบัวตะนูน บัวตะนูน ติดกัน หนองบัว ติดกัน บ้านตะโนนแหละ เขาเอิ้นหนองบัวตะโนน คล้ายๆ คือน้ำพวกนาคำ เออ น้ำพวกนาคำ นาคำพลทันเนี่ย แต่จริงคนละบ้าน สรุปว่าเจ้าน่ะเป็นลาวลุ่มหรือว่าหยัง จักลาวอยู่บ่ ลาวลุ่ม ลาวลุ่มบ่ เวลาเขียนเสร็จอันคุณสมนครัวน่ะลาวลุ่มบ่วะ ลาวลุ่มกับลาวเทิง ลาวลุ่มกับลาวเทิง เพราะว่าลาวเฮามีสามชนเผ่าพี่น้อง ลาวลุ่ม ลาวเทิง ลาวสูง ลาวลุ่มก็คือแถวสะลอยนี่ ลาวเทิงก็คือแบบ เขาเจ้าว่าแบบบ่ค่อยรู้เรื่องอะเด้ ลาวเทิง ลาวสูงก็คืออยู่อัน เขาก็ตัวแปะๆ ทางเหนือของลาวพุ้นเด้ บ้านหนองบัวเฮาเว้าแบบบ้านเฮา เว้าแบบเฮา บ้านตะโนนเฮาบ่ได้เอิ้นแมวเนาะ บ้านตะโนน แมว เจ้าแบบประเภทยาดอกยาดี ทางลาวเทิง ลาวสูงผู้หลาย ยาดีนั่นดีนี่ เขาเอิ้นว่าทางเหนือ คนทางเหนือของลาว คนแมว ชนซำเหนือ คนมาลูก คนมา เบิ่งแล้วแหละ มีแต่น้ำบ่ โอเคเนาะพี่น้อง คลิปนี้ก็สิได้ขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง น้ำมันเปิดไป สิได้เมือปะกันแล้วล่ะ บาดนี้สิได้เห็นสาวแห้งแต่มื้ออื่นเช้าเท่านั้น เพราะว่าสิเมือส่งแล้วแหละพี่น้อง คิดฮอดสาวแห้งแล้วบาดนี้ โอ้ย ข้อยก็คิดฮอดจะคือกัน จ้อยสาวแห้งสิไห้ ไปแล้วพี่น้อง สบายดี พ้อกัน คันมื้อแลงฝนตกก็ดำนาเฮาคือเก่าเนาะ รอลุ้น